އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިވަގުތު މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަލިފް އަތޮޅުގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު އަލިފް އަލިފް އަތޮޅަށް މި ފެއްޓެވި އާ ދަތުރުފުޅުގަ އެ އަތޮޅުގެ މީހުން ދިރިއުޅޭ އަށް ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. މިގޮތުން މިއަދު އެމަނިކުފާނު އެންމެ ފުރަތަމަ ވަޑައިގެންފަ މިވަނީ އަލިފް އަލިފް ހިމަންދޫއަށް. އެއަށްފަހު މާޅޮސް، މިހާރު އެމަނިކުފާނު ވަޑައިގެން އުޅުއްވަނީ އަލިފް އަލިފް ފެރިދޫއަށް. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ފެރިދޫގަ މި ސަރުކާރުން ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އޮންނާނެ. އެ ރަސްމިއްޔާތު ފެށުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. އަދި އެއަށްފަހު ފެރިދޫގެ ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ބައްދަލުވުން ވެސް ކުރިއަށް ދާނެ. އެ ބައްދަލުވުން ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ޓީވީ މެދުވެރިކޮށް، ލައިވްކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް އަލިފް އަތޮޅުގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގަ ދެން އެމަނިކުފާނު މި ފެރިދޫއަށް ފަހު އިތުރު ރަށްތަކަށް ވެސް ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. އެންމެ މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ފެރިދޫގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ފުލުހުންގެ މަރުކަޒު ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަލިފް އަތޮޅަށް ފައްޓާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިވަގުތު އެމަނިކުފާނު ވަޑައިގެން މި އުޅުއްވަނީ އަލިފް އަލިފް ފެރިދޫއަށް. ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވާފަ. އެއަށްފަހުގަ މި ކުރިއަށް މިދިޔައީ މިރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި މިރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ އެކީގަ ބާއްވާ ބައްދަލުކުރެއްވުން. އެ ބައްދަލުކުރެއްވުން މިހާރު މިވަނީ ނިމިފަ. އަދި މިހާރު އަޅުގަނޑު މަޑުކޮށްލައިގެން މި ހުރީ މިރަށުގަ ފުލުހުންގެ ޚިދުމަތް ފެށުމަށްޓަކާ އަދި ފުލުހުންގެ މަރުކަޒު ގާއިމްކުރުމުގެ އަމަލީ މަސައްކަތް ފަށާ ސަރަހައްދުގަ. އަދި ކޮންމެ ރަށެއްގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް މިއަހަރުގެ ތެރޭގަ ގާއިމްކުރުމަށްޓަކާ ދަނީ މަސައްކަތް ކުރަމުން. އެގޮތުން މިއަހަރުގެ ތެރޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ފެށުމާ އަދި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިދިޔަ އަހަރު ދުވަހުގެ ތެރޭގަ ފުލުހުންގެ މަރުކަޒު ގާއިމްކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރެވެމުން ދާކަން ފާހަގަކޮށްލެވޭ. މިއީ އަމާން ރައްކާތެރި ވެއްޓެއް ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ވަރަށް މުހިއްމު މަޝްރޫއެއް. އަދި އާބާދީ ކުޑަ ރަށެއް، އާބާދީ ބޮޑު ރަށެއް ތަފާތު ކުރުމެއް ނެތި، އަސާސީ މުހިއްމު ޚިދުމަތްތައް ފޯރުކޮށްދިނުމާ، ސަލާމަތީ ޚިދުމަތްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދެއްވާ. އަސާސީ ޚިދުމަތްތައް ގާއިމްކުރުމުގެ މުހިއްމުކަން ފާހަގަކޮށް، އެ ޚިދުމަތްތައް ރަށްރަށު ގާއިމްކުރެވެމުން ދާއިރުގަ، ސަލާމަތީ ޚިދުމަތުގެ ދާއިރާއިން ފުލުހުންގެ ޚިދުމަތް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ގާއިމްކުރެވެމުން މިދަނީ. މިކަމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން އަލިފް އަލިފް ފެރިދޫގަ ވެސް ފުލުހުންގެ ޚިދުމަތް ގާއިމްކުރުމަށްޓަކާ އަދި އެކަމަށް ފުލުހުންގެ ޚިދުމަތް ދިނުމަށްޓަކާ މަރުކަޒުގެ އަމަލީ މަސައްކަތް މިއަދު ފެށިގެން މިދަނީ. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ ހިތްވޭ ފުލުހުންގެ ޚިދުމަތަށް ބަލާއިރުގަ، ފުލުހުންގެ ޚިދުމަތަކީ ޒަމާނީ އަދި ރައްޔިތުން ބަލާ ގަންނަ ޚިދުމަތެއްގެ ގޮތުގަ ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން ކުރަމުން އަންނަ މަސައްކަތްތައް ވަރަށް ބޮޑަށް ފުޅާވެގެން ގޮސްފައިވާކަން. ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ސަރަހައްދަކުން ވެސް ރައްޔިތުންނަށް ބޭނުންވާނެ މުހިއްމު ޚިދުމަތްތައް އެ ސަރަހައްދަކުން ލިބޭނެ އިންތިޒާމް ފަހިކުރުމުގެ މަސައްކަތްތައް އަދުގެ ސަރުކާރުން ފައްޓަވައިގެން ކުރިއަށް މި ގެންދަވަނީ. ރަށްރަށަށް ބޭނުންވާ ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތައް އެކި ސަރަހައްދުތަކުގެ އެކި ރަށްރަށުގަ ފެށުން ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އަދި އާބާދީގަ ތަފާތު ކުރުމެއް ނެތި ރައްޔިތުންނަށް ބޭނުންވާނެ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން ދޭ އަހައްމިއްޔަތުކަން ހާމަވެގެން މި ދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ރަށްރަށަށް އަދި ހުރިހާ އަތޮޅަކަށް ސިލްސިލާ ގޮތެއްގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން. އަދި ސަރުކާރުގެ މި ފާއިތުވެގެން ދިޔަ ގާތްގަނޑަކަށް ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ގާތްގަނޑަކަށް ހުރިހާ ކައުންސިލަކާ މިވަނީ ބައްދަލުކޮށްފަ. އަދި އަނެއްކާ ދެވަނަ ފަހަރު ނުވަތަ ތިންވަނަ ފަހަރަށް ބައެއް ކައުންސިލްތަކާ އެބަ ބައްދަލު ކުރައްވާ. މި ބައްދަލު ކުރެއްވުންތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ވެސް ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ހުރި ކަންކަން ސާފު ކުރެއްވުން. އަދި ރަށްރަށުގެ ރައްޔިތުންގެ ޚާދިމުންގެ ގޮތުގަ ތިއްބެވި ރަށްރަށުގެ ކައުންސިލް މެމްބަރުންނާ އަދި ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ރައްޔިތުންނާ އެންމެ ގާތުން މަސައްކަތް ކުރާ ބަޔަކީ އެކި އެކި މުއައްސަސާތައް ކަމަށް ވީހިނދު، އެ ފަރާތްތަކާ ބައްދަލު ކުރެވުމަށް އަހައްމިއްޔަތުކަން ވަރަށް ބޮޑަށް އެބަ ދެއްވާ. ސަބަބަކީ ރައްޔިތުންނަށް ދިމާވެފަ ހުރި ދަތިތަކާ ރައްޔިތުން ހައްލުކުރަން ބޭނުންވާ މައްސަލަތައް އެންމެ ބޮޑަށް މި އެނގެނީ ކައުންސިލްތަކަށް ނުވަތަ ރަށުގެ އެކި އެކި ޚިދުމަތް ޚިދުމަތްތެރިންނަށް. ވުމާއެކީގަ އެފަރާތްތަކާ ބައްދަލު ކުރެއްވުމަށް ފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ބައްދަލު ކުރެއްވުން ކުރިއަށް ގެންދަވަނީ. ވުމާއެކީގަ އެ ބައްދަލުވުން ވަރަށް ޚާއްޞަ ރަސްމިއްޔާތަކަށް އެބަ ވެގެންދޭ. ސަބަބަކީ، މިދެންނެވި ގޮތަށް ކައުންސިލާ މުއައްސަސާތަކާ އެކީގަ ބާއްވާ ބައްދަލު ކުރެއްވުމުގަ ރައްޔިތުންނަށް ދިމާވާ ދަތިތައް އޮޅުން ފިލުވުމަށް ފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ބައްދަލު ކުރެއްވުމުގަ އެކަންކަމަށް އެބަ ހައްލު ހޯއްދަވާ ދެއްވާ. އެ މައްސަލަތަކަށް ހުރި ހައްލު އެމަނިކުފާނު ތަފްސީލު ކޮށްދެއްވާ. އެ މައްސަލަތައް ހައްލު ކުރާނެ މުއްދަތު ނުވަތަ ދުވަސްތައް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ސާފު ކުރައްވާ. އަދި އެހެންކަމުން ފާހަގަކޮށްލެވޭ ކަމަކީ، ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު ޚިދުމަތްތައް ގާއިމުކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތައް ވަރަށް ބާރު ދުވެލީގަ ވަރަށް ބާރަށް ކުރިއަށް ދާކަން. ހާއްސަ ގޮތެއްގަ މީގެ ކުރިން ވަރަށް ގިނަ މަޝްރޫއުތައް ފެށި ހުއްޓިފަ އޮތުމަށް ފަހުގަ މިހާރު މި ފެންނަނީ އެ މަޝްރޫއުތައް އަލުން ފަށައިގަނެގެން ކުރިއަށް ދާތަން. އަދި ސަރުކާރު ބަދަލުވެ މިހާތަނަށް އައިއިރުގަ ވަރަށް ގިނަ ރަށްރަށުގަ ހުރި ސަރުކާރު ބަދަލުވިއިރުގަ މަޝްރޫއުތައް ހުއްޓިފަ. މިހާރު އެ މަޝްރޫއުތައް އަލުން ފަށައިގަނެގެން ކުރިއަށް މި ދަނީ. އަދި ވަރަށް ބާރު ދުވެލީގަ ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން ނިންމާފައިވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ ރަށްރަށުގަ ކުރިއަށް ގެންދާ މަޝްރޫއުތަކާ ގުޅޭ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފައިވާ ގޮތުގަ މިހާރު މި ފެށޭ އާ މަޝްރޫއުތަކަކީ ނުހުއްޓި އެ ގޮތުގަ ކުރިއަށް ދާނެ މަޝްރޫއުތައް އަދި މެދުކެނޑުމެއް ނެތި ނުވަތަ މަޑުޖެހުމެއް ނެތި މަޝްރޫއުތައް ކުރިއަށް ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. މިގޮތުން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ ތެރޭގަ އެބަ ފާހަގަ ކޮށްލެވޭ، ސްކޫލްތަކާ، ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާ އަދި މިނޫނަސް ހަމަ ރަށްރަށުގެ އުމްރާނީ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު މަސައްކަތްތައް ހަމަ ފާހަގަ ކޮށްލެވޭ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް އެކި އެކި ދާއިރާތަކުން މައުލޫމާތު ހިއްސާކޮށްލަމުންދާއިރު، މިވަގުތުކޮޅު މި ޚާއްޞަކޮށްލަނީ ފުލުހުންގެ ޚިދުމަތް ފުޅާކޮށް ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތާ ގުޅޭގޮތުން. މިގޮތުން އަޅުގަނޑާ އެކީގަ މި ހުންނެވީ އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަދި ތަރުޖަމާން އަޙްމަދު ޝިފާން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި ފުލުހުންގެ ޚިދުމަތް ރަށްރަށުގަ ފުޅާކޮށް ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގަ ކޮބާތޯ މިހާތަނަށް މި ކުރެވޭ މަސައްކަތަކީ؟ ކިހާ އިސްކަމެއް ދެވިގެން ރައްޔިތުންނާ ގާތުން ފުލުހުންގެ ޚިދުމަތް ދިނުމަށް މަސައްކަތް ކުރެވޭތޯ؟ ދިވެހި ފުލުހުންގެ ޚިދުމަތުން މިވަގުތު އަޅުމެން ހަމަ އެންމެ އިސްކަމެއް ދީގެން ކުރަމުންދާ މަސައްކަތަކީ ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ފުލުހުން ބައިތިއްބުމާ އަދި ފުލުހުންގެ އަމިއްލަ މަރުކަޒުން ހުރެގެން މަސައްކަތް ކުރާ ފަދަ ތަނަކަށް އެ ކޮންމެ ރަށެއް ވެސް އެދިގެން ދިޔުން. ދެން މައިގަނޑު ގޮތެއްގަ މި ފުލުހުންގެ ޚިދުމަތް ލާމަރުކަޒީވެ އެ ޚިދުމަތެއް އެކަށައެޅިފަ ހުރި ދިމާލަކުން ފުލުހުންނަށް، ފުލުހުންގެ ފަރާތުން ދޭން ބޭނުންވާ ހުރިހާ ޚިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަކީ ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ އަދި ދިވެހިރާއްޖޭގަ މި ގާއިމްވެފަ ހުރި ވިޔަފާރިތަކާ އަދި އެހެން ނޫނަސް ރާއްޖޭގެ މި އަމާންކަމާ ސުލްހަ މަސަލަސްކަމާ ވަރަށް ބޮޑަށް ގުޅިފައި ކަމަކަށް ވާތީވެ، އަޅުމެން މި މަސައްކަތް ހަމަ މިހާރު ހަމަ އެންމެ އިސްކަމެއް ދީގެން ކުރަމުންދާ ކަމަކަށް ފާހަގަކޮށްލަން. ފުލުހުންގެ ޚިދުމަތް ހުރި ރައްޔިތުންނާ ވީހާވެސް ގާތުން ދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތް ކޮބާތޯ؟ ކުށް މަދު އަމާން މުޖުތަމަޢެއް ގާއިމް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގެ ނަތީޖާ ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ؟ އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ހަމަ އަޅުމެން މަސައްކަތް ކުރަމުން ދާއިރުގަ މިހާރު އަޅުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން އަދި އަޅުމެންނަށް ތަންފީޒު ކުރުމަށް ލިބިފަ ހުރި ސަރުކާރުގެ ފަރާތުން ދެއްވާފަވާ ސްޓްރެޓެޖިކް ޕޮލިސިން ރިކުއަރމަންޓާ އެއްގޮތަށް އަޅުމެން މިވަގުތު އެންމެ ފޯކަސް ކޮށްގެން މަސައްކަތް މި ކުރަނީ މަސްތުވާތަކެއްޗާ އަދި ގޭންގުގެ ނުރައްކާތެރިކަމާ ބިރުވެރިކަމުން އަޅުމެންގެ މާހައުލާ އަޅުމެންގެ ވެށި ސަލާމަތް ކުރުމުގެ މަސައްކަތް. ދެން މި މަސައްކަތް ކުރަމުންދާއިރު އަޅުމެންނަށް ހަމަ ރަނގަޅު ނަތީޖާތަކެއް އެބަ ލިބެމުންދޭ. އަދި އަޅުމެން ގަބޫލު ކުރަން ވެސް ކުރަން އަޅުމެންގެ މަސައްކަތްތަކުން އަޅުމެންނަށް ނަތީޖާ ފެންނަމުންދޭ. ފުލުހުން މަރުކަޒުވެ، ފުލުހުން އެތަނެއްގަ ގާއިމްވެގެން ތިބޭ ތިބުމުގަ ކޮންމެ ރައްޔިތަކަށް ވެސް އަދި އެ ވެއްޓަކަށް ވެސް އަމާންކަމެއްގެ އިތުބާރު ލިބި، އަދި އެކަމުގެ ނަތީޖާ ވެސް ރަނގަޅަށް ފެންނަމުންދާކަން. ހާއްސަކޮށް ދިވެހިރާއްޖެއަކީ ވަރަށް ބޮޑަށް ފެތުރިފަ އޮންނަ ގައުމަކަށް ވެފަ، ރައްޔިތުން އެކި ރަށްރަށުގަ ވަޒަންވެރިވެ ދިރިއުޅެމުން ދާއިރުގަ ކޮންމެ ރައްޔިތަކަށް ވެސް ކުށުގެ ބިރުވެރިކަމާ ކުށުން އެ ލިބޭ އަނިޔާ މަދުކޮށް، ކޮންމެ ރައްޔިތަކީ ވެސް ހިތްހަމަ ޖެހިލައިގެން ދިރިއުޅެވޭނެ ފަދަ މީހަކަށް ވުމަށްޓަކާ އަޅުމެން މިކުރާ މަސައްކަތް ހަމަ ވަރަށް ބޮޑަށް ފައިދާ ގެނެސްދެވޭކަން އަޅުން ފާހަގަކުރަން. އިޝާރާތް ކުރައްވާފަ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއްގެ ވާހަކަ، ވަކި މުއްދަތަކަށް ކަންތައް ކަނޑައަޅާފަ ހުރި ލަނޑުދަނޑިތައް އޭގެ އެބަހުރި. ކޮބާތޯ އެ ލަނޑުދަނޑިތައް ހާސިލްވެގެން ދާއިރުގަ ފުލުހުންގެ ޚިދުމަތް ފެންނާނެ ގޮތުގެ ތަސައްވުރަކީ؟ އަޅުގަނޑުމެންގެ ޚިދުމަތް އަޅުގަނޑުމެން ތަސައްވުރު ކުރަނީ ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ވެސް، ކޮންމެ ތަނެއްގަ ހުއްޓަސް، އެ ރައްޔިތަކު ހިތްހަމަ ޖެހިލައިގެން ދިރިއުޅެވޭނެ އަމާން މާހައުލެއް ފޯރުކޮށްދެވޭނެ ޚިދުމަތެއް ގޮތަށް މުސްތަޤްބަލްގަ ބައްޓަންވެގެން ދިޔުން. އަދި ބޭސިކް ޕޮލިސިންގެ ތެރޭގަ ފްރަންޓްލައިން ޕޮލިސިން، ރައްޔިތުންނާ ގާތުން މިދެވޭ ލޯކަލް ޕޮލިސިންގެ ނިޒާމަކީ ކޮންމެ ލޯކަލިޓީއެއްގަ އުފެދިފަ އޮންނަ ގޮތަށް ނުވަތަ އަށަގެނެފަވާ އެކިއެކި ސިފަތަކާ އެއްގޮތަށް މަސައްކަތް ކުރެވޭ ފުލުހުންގެ ނިޒާމަކަށް ވެގެން ދިޔުން. އަދި ހަމައެއާއެކު އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ ދިވެހިރާއްޖެއަކީ ވެސް ތަރައްގީ ވަމުން އަންނަ އަދި ތަފާތު އެކި ކަހަލަ މަސައްކަތްތަކާ އިޤްތިޞާދީ ގޮތުން ވެސް ގިނަ ހަރަކާތްތަކެއް ހިނގާ ގައުމަކަށް ވީތީވެ، ޒަމާނާ އެކީގަ މިއަންނަ އެކިއެކި ކުށްތައް އަޅުމެންގެ ތެރޭގަ މަދުކުރެވި އެ ކުށްތައް އަޅުންމެންގެ ތެރެއިން ނައްތާލެވޭނެ ފަދަ ސްޕެޝަލިސްޓް ބައިވަރު ޚިދުމަތްތަކާ އަދި އަޅުންމެންގެ ތަހުގީގާ އަޅުމެން ހިންގާ އޮޕަރޭޝަންސްތަކަށް ހާއްސަ އުކުޅުތަކާ ހާއްސަ އެކި ކަހަލަ ހުނަރުތައް ލައިދިނުމަށްޓަކާ އަޅުމެން މިކުރާ މަސައްކަތުން ޖުމްލަ ފުލުހުންގެ ނިޒާމެއް ދިވެހިރާއްޖެ ގެނައުމަށް މިކުރާ މަސައްކަތުގެ އިރާދަކުރެއްވިޔާ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެންދާނެ. ފުލުހުންގެ މަރުކަޒުތައް ގާއިމްކުރުމަށްޓަކާ މިކުރެވޭ މަސައްކަތުގެ ތެރެއިން އެކި މޮޑެލްތަކަށް އެބަ މަރުކަޒުތައް އެބަހުރި އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ގާއިމް ކުރެވޭތަން. ކޮންކޮން މޮޑެލްތަކަށްތޯ މި ނުވަތަ ކޮންކޮން ކަންކަމަށް ރިއާޔަތްކޮށްފަތޯ މި މަރުކަޒުތައް މި ގާއިމް ކުރެވެނީ؟ އެހެން މިދެންނެވީ އާބާދީއާ ކުށުގެ ކަންކަމަށް އަޅުގަނޑު ހިތުން ކޮންމެސް ވަރަކަށް ރިއާޔަތް ކުރައްވާނެ، ކުށުގެ ރެކޯޑްތަކަށް ކޮންކޮން ކަންކަމަށް ރިއާޔަތް ކުރައްވާފަތޯ މި ކޮންކޮން މޮޑެލްތަކަކަށްތޯ މަރުކަޒުތައް މި ބިނާވެގެން ދަނީ؟ އަޅުންމެން ފުލުހުންގެ ޚިދުމަތް އަތޮޅު ތެރޭގަ ފުޅާ ކުރެވެމުން ދާއިރުގަ ތި ފާހަގަކުރެއްވި ގޮތަށް ތަފާތު ގިންތިތަކެއްގަ މި ޚިދުމަތްތައް މި ދެވެނީ. ދެން އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ލޯކަލް ޕޮލިސިންގެ ނިޒާމަކީ އެރަށެއްގަ އަށަގެނެފަވާ އާބާދީއާ އަދި ކުށުގެ ނިސްބަތާ އެ ސަރަހައްދެއްގަ ހިނގާ އިޤްތިޞާދީ އެކިއެކި ހަރަކާތްތަކާ ވިދިގެން އަޅުމެން އެ ސަރަހައްދުތަކުގަ ތަފާތު ދަރަޖައިގަ ޚިދުމަތް ފޯރުކޮށްދޭ ކަންކަން. ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުން ހަމަ ތި ފާހަގަކުރެއްވިހެން އަޅުންމެންގެ އަބަދުވެސް މިހާރު އަޅުމެންގެ ސިޔާސަތަކަށް ވެފަ މި އޮންނަނީ އެންމެ ދަށްވެގެން ކޮންމެ ރަށެއްގެ ވެސް ފުލުހުންގެ މަރުކަޒެއް ހުރުން. އެހެންވީމަ ފުލުހުން ގާއިމްވެ ތިބޭ ކޮންމެ ރަށެއްގެ ވެސް ފުލުހުންގެ މަރުކަޒެއް ހުންނާނެ. ފުލުހުންގެ މަރުކަޒެއްގެ އެންމެ އަސާސީ ސިފަޔަކީ އެރަށަކަށް ލިބެންޖެހޭ ފްރޮންޓްލައިން ޕޮލިސިން އަދި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ޔަގީން ކުރުމަށްޓަކާ ލިބެންޖެހޭ ބޭސިކް ޕޮލިސިން ޕްރޮވައިޑް ކޮށްދެވޭނެ މިންވަރަށް ފުލުހުން ތިބެގެން އެ މަސައްކަތް ކުރުން. ދެން ހަމަ އަޅުންމެންގެ ބޮޑެތި އާބާދީ މިހިރަ ރަށްރަށުގަ އެރަށުގެ ރައްޔިތުންނަށް ނުވަތަ އެރަށުގަ ޒިޔާރަތްކޮށް ހިދުމަތް ހޯދާ ފަރާތްތަކަށް ފަސޭހަ ވާނެ ފަދަ ފުލުހުންގެ ޚިދުމަތުގެ ނިޒާމު ތެރެއިން ލިބެންޖެހޭ ބޮޑެތި ރަށްރަށުން ގިނަ ބޮޑެތި އާބާދީތަކަށް ލިބެންޖެހޭ ޚިދުމަތްތައް އަޅުންމެން އެބަ ފޯރުކޮށްދެން. އަދި ހަމައެއާއެކު ކޮންމެ އަތޮޅެއްގެ ވެސް އަތޮޅު ލެވެލްގެ ޕޮލިސް ސްޓޭޝަނެއް ހުންނާނެ. ހުންނަ އިރުގަ ހަމަ މި ސަރަހައްދު ކޮންމެ ސަރަހައްދެއްވިޔަސް އެ ޕޮލިސް ސްޓޭޝަންސްތަކުގަ އަޅުންމެންގެ ތަހުގީގަށް އަޅުންމެން ރިމާންޑް ކުރެވޭ ނުވަތަ އަޅުމެންގެ ކަސްޓޯޑިއަލްތަކުގަ ބޭތިއްބޭ މީހުންނާ އަޅުންމެންގެ އެކި އެކި ވަސީލަތްތައް މެނޭޖް ކުރުމާ، އެތަކެތި މެއިންޓެއިން ކުރުމާ، އަޅުންމެންނަކީ ވެސް ވަރަށް ފުޅާ ހިދުމަތަކަށް ވާތީވެ ޓެކްނިކަލް ލެވެލްއެއްގަ މަސައްކަތް ކުރާ މީހުންތަކެއް ވެސް އެބަ ތިބޭ، އިންވެސްޓިގޭޝަން ސަޕޯޓް ދަށް ވިސްނުމަށް ބަލާލި ކަމުގަ ވިޔަސް. އަދި ހަމައެއާއެކު ފުޅާ ހިދުމަތަކަށް ވެފަ، ވަރަށް މޯބައިލް ޚިދުމަތަކަށް ވާން ބޭނުންވާތީވެ، އަޅުންމެންގެ ވެހިކަލްތަކާ ކަންކަން މެނޭޖް ކުރުމާ ބެލެހެއްޓުމާ، މިކަންކަމުގަ ވެސް އަޅުންމެންނަށް ބޭނުންވާ އެހީތެރިކަން ކޮންމެ ރީޖަންއަކުން ވެސް ލިބޭނެ ފަދަ، އަދި ކޮންމެ އަތޮޅަކުން ވެސް ކޮންމެސް މީހުންނަކަށް ލިބޭނެ ފަދަ ޚިދުމަތެއް ކޮންމެ އަތޮޅެއްގެ ވެސް އެކަށީގެން އެކަށައެޅޭ އެބަ އަޅުމެންގެ އެ ނިޒާމުގެ ތެރޭގަ. އަދި އަޅުން ފާހަގަކޮށްލަން ހަމަ މި އަޅުންމެންގެ ރީޖަނަލް ޕޮލިސިން ހެޑްކުއާޓާސް މީގަ އަންނާނެ. އަޅުންމެން 2020 ވަނަ އަހަރު ދިވެހި ފުލުހުން ޚިދުމަތުގެ ގާނޫނު އިސްލާހު ކުރެވިގެން ދިޔައިރުގަ ދިވެހިރާއްޖޭގަ ޑިސެންޓްރަލައިޒް ޕޮލިސިން މޮޑެލްއެއްގެ ތެރެއިން މިހާރު އަދި އެއްވަރު ބޮޑަށް ފުޅާ ކުރެވިގެން ދާއިރުގަ ކޮންމެ ރީޖަންއެއްގަ ރީޖަނަލް ޕޮލިސިން ލެވެލްގަ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ސިފަތަކެއް ވެސް އަޅުމެން އެބަ އެސްޓަބްލިޝް ކުރަން. ހާއްސަކޮށް މާލެ ނޫން ކަމުގަ ވިޔަސް ދިވެހިރާއްޖޭގެ މި އަޅުން ފާހަގަކުރި ކޮންމެ ރީޖަންއަކީ ވެސް މި ސަރަހައްދުތަކުގަ ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަށް ވެސް ހަމަ މާލޭގަ ނުވަތަ އަޅުންމެންގެ ޒަމާނުއްސުރެ މާލޭގަ އެކަށައެޅުމުން އައި ޚިދުމަތްތައް އޭގެ މި އެ ސިފަތައް ބަޔާން ކުރާ ފަދަ ޚިދުމަތްތަކެއް ދިވެހިރާއްޖޭގެ ކޮންމެ ދިމާލަކުން ވެސް ލިބެން އަޅުންމެންގެ ޚިދުމަތް ތަސައްވުރު ކުރާތީވެ، އަޅުންމެންގެ ޚިދުމަތްތައް އެކަށައެޅިގެން އަޅުންމެންގެ ރީޖަނަލް ޕޮލިސިން ހަބްތަކެއް ވެސް އެސްޓަބްލިޝް ކުރެވޭނެ. ދެން ހަމަ އެއާއެއްކޮށް މި ހުރިހާ ޚިދުމަތެއް ވެސް މި ފޯރުކޮށްދެވެނީ ވިސްނުމަކީ ކޮމިއުނިޓީ ޕޮލިސިން މޮޑެލް ކަމުގަ ވާތީވެ، ރައްޔިތުންނާ އަދިވެސް ޖަމާއަތު އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ އަޅުމެން އެންމެން ގުޅިގެން މި ހިދުމަތް އެކެއްޗެއްގެ ގޮތުގަ ކުށް މަދުކުރުމާ، ކުށުގެ ބިރުވެރިކަމުން އަޅުމެން އެންމެން ސަލާމަތްވުމާ، ކުށެއް އުފެދުމުގެ ކުރިން އެކަންކަން ހުއްޓުވުމާ، އަދިވެސް ކުށެއް ހިނގި ކަމުގަ ވިޔަސް އެކަންކަން ތަހުގީގު ކުރުމަށް ރައްޔިތުންގެ ފަރާތުން ބޭނުންވާ އެހީތެރިކަމާ، ފުލުހުން އެއަށް ދޭންޖެހޭ އަހައްމިޔަތުކަމާ، މި ހުރިހާ ކަމެއް ގެނެވޭނެ ސިޔާސަތުތަކެއްގެ ވިސްނުންތަކެއް އަޅުންމެން މި ޕޮލިސީ މޮޑެލް ތެރޭގަ އެބަ ގެނެވޭ. އެހެންވީމަ، މައިގަނޑު ތަސައްވުރަކީ އެންމެން އެކުވެގެން ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ބޭނުންވާ އަސާސީ ހިތްހަމަޖެހުމެއް ލިއްބައިދޭނެ ފަދަ މޮޑެލްއެއް އަޅުމެންގެ ގާނޫނު ވެސް އަޅުމެންގެ ތަސައްވުރު ކުރާ ގޮތަށް އެކަށައެޅިގެން އިރާދަކުރެއްވިޔާ އައުން. ތި ދެންނެވި ގޮތަށް ފުލުހުންގެ ޚިދުމަތް އައިސް މި ރައްޔިތުންނަށް ލާމަރުކަޒު ކުރެވި، ކޮންމެ ރައްޔިތަކަށް ވެސް ފުލުހުންގެ ޚިދުމަތް ލިބޭނެ ގޮތަށް ތަޞައްވަރު ކުރެވިގެން ދާއިރުގަ ފުލުހުންގެ ޚިދުމަތް އާބާދީ ބޮޑު، އާބާދީ ކުދި ރަށްރަށަށް ފުޅާވެގެން ދާއިރުގަ ފުލުހުންގެ ޚިދުމަތަކީ ވެސް ޒަމާނީ ޚިދުމަތަކަށް ވެގެން ދާން އެބަޖެހޭ. އެގޮތަށް ކަށަވަރު ކުރައްވާކަން ދެންމެ ތި އިޝާރާތް ކުރެއްވި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގައި ކޮބާތޯ ފުލުހުންނަށް މިކަމުގެ ތެރެއިން ލިބެން ޖެހޭ ތަމްރީނާ ފުރުސަތުތައް ކިހިނެއްތޯ ފަހިވެގެން ދަނީ؟ އެކަންކަމަށް އެ މުޖްތަމަޢަށް އެންމެ އެކަށީގެންވާ ތަމްރީނު ލިބިފާ ތިބި ފުލުހުންކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތު ކިހިނެއްތޯ ފާހަގަކުރައްވަނީ؟ ވަރަށް ރަނގަޅު ވާހަކަ ފާހަގަކުރެއްވީ. އަޅުމެން އެންމެ ބޮޑަށް މިހާރު ޔަގީން ކުރާ އެއްކަމަކީ ތަމްރީނުތަކުގަ ވެސް އަޅުމެންގެ ދިރިއުޅެމުންދާ މުޖްތަމަޢު ތެރޭގަ ހުރި މައްސަލަތައް ހައްލު ކުރެވޭނެ ފަދަ ޢިލްމެއް އަދި ތަޖުރިބާއެއް ނުވަތަ ހުނަރެއް އަޅުމެންގެ ކޯސްތަކުން ނުވަތަ އަޅުމެންގެ ތަމްރީނުތަކުން ކޮންމެ ފުލުހަކަށް ވެސް ލިބިގެން ދިޔުން. ދެން ހަމަ އަޅުން ހަމަ އަޅުމެން އުފަލާއެކު ފާހަގަ ކުރަން، މިއަދު އަޅުންމެންނަކީ އަޅުމެންގެ އަމިއްލަ ކޮލެޖެއް ހުރެގެން ފުލުހުން ތަމްރީނު ކުރަމުންދާ ބައެއް. ނެޝަނަލް ކޮލެޖް އޮފް ޕޮލިސިން އެންޑް ލޯ އެންފޯސްމަންޓަކީ މިއަދު ދިވެހިރާއްޖޭގަ ލޯ އެންފޯސްމަންޓް ދާއިރާގަ އެންމެ ފުންނާބު އުސް އަދި އެންމެ މުހިއްމު ކޯސްތައް ހިންގާދެމުން އަންނަ އެއް ތަނބު. އެހެންވީމަ، އެ ދާއިރާގަ އަޅުންމެން ޕޮލިސިންގެ ކުރިއެރުމަށް ވިސްނާއިރުގަ ދިރާސާ ކުރުމާ، އެ ދިރާސާތަކުގެ ތެރެއިން އަޅުންމެންނަށް ދަސްވާ އެއްޗެއް ފުލުހުންގެ ވިސްނުމަށް ލައިދީގެން، އެ ވިސްނުމުގެ ތެރެއިން ރައްޔިތުންނާ ހަމަޔަށް ރަނގަޅު ޕޮލިސިން ކުރާނެ ބަޔަކު ގެނެސްދިނުމަކީ މިއަދު އަޅުންމެންގެ ޢިލްމީ އަދި ފަންނީ އެއް ތަޞައްވުރު. އެހެންވީމަ، އަޅުންމެންގެ ތަމްރީންތަކާ އަޅުންމެން ހިންގާ ކޯސްތައް އަޅުމެން ޑިޒައިން ކުރަމުން މި ގެންދަނީ ވަރަށް ބޮޑަށް ކަލްޗަރަލީ މިވަގުތު އަޅުމެން ތެރޭގަ ހުރި ކަންކަން އެ އިންޓެލިޖެންސް ވަރަށް ބޮޑަށް ވިސްނައިގެން އެކަންކަން އޭގެ ތެރޭގަ ހިމެނޭނެ ގޮތަކަށް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ؟ އަދި ހަމަ ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ފުލުހުންގެ ޚިދުމަތް ޒަމާނީކޮށް، ފުލުހުންގެ ޚިދުމަތް ލާމަރުކަޒީކޮށް، ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތަކާ ގުޅޭގޮތުން އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު ޝިފާން މެދުވެރިކޮށް، މިކަމުގެ މިއަދު މިހާތަނަށް މި ކުރެވުނު ބައެއް މުހިއްމު މަސައްކަތްތަކުގެ ތަފްސީލް. އަދި ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެރިދޫގަ ފެށުމަށްޓަކާ މި ސަރަހައްދަށް ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ވަޑައިގެންފަ. މިރަށުގަ މި ގާއިމްކުރެވޭ ފުލުހުންގެ މަރުކަޒު ވެގެން ދާނީ މިރަށުގަ ވެސް އަމާން ސުލްހަވެރި މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ކުރެވޭ މުހިއްމު މަސައްކަތަކަށް. އަދި ކޮންމެއަކަސް ހަމަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މަރުކަޒު ގާއިމް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން ކުރިއަށްދާ ޚާއްޞަ މަޝްރޫޢެއް. މިހާހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖް އަޅުގަނޑުމެން ވަގުތުން ގެނެސްދެމުން ދާނަން ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبت يدا أبي لهب وتب. ما أغنى عنه ماله وما كسب. سيصلى نارا ذات لهب. وامرأته حمالة الحطب. في جيدها حبل من مسد. މި ހަފްލާގެ ޝަރަފުވެރި މެހްމާން ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ އަޙްމަދު މުޢިއްޒު. އަޅުމެން މި ބިންގާ އެޅުމުގެ ގޮތުން މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް އެންޑް ސެކިއުރިޓީގެ ވަޒީރު، އަދި ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން، އަދި އެމްޓީސީސީގެ އެމްޑީ، އަދި މީގެ އިތުރަށް ވެސް ކައުންސިލް ރައީސް އަދި މި ދާއިރާގެ މެމްބަރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. މިހިސާބުން މި ހަފްލާ ނިމުނީ. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އަލިފް އަލިފް ފެރިދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމަށްޓަކާ، ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. ކުރިއަށް އޮތީ ފެރިދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ބައްދަލުކުރެއްވުން. އަދި އެ ބައްދަލުކުރެއްވުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ މުއާ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަލިފް އަތޮޅުގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގަ މިއަންނަނީ ރަށްރަށުގަ ކުރިއަށް ގެންދާ އެކި މަޝްރޫޢުތަކުގެ ބިންގާ އެޅުއްވާ ދެއްވުމުގެ ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވަޑައިގަންނަވަމުން އަދި ބައެއް ޚިދުމަތްތައް ތަޢާރަފްކޮށް ނުވަތަ އިފްތިތާޙު ކޮށްދެއްވަމުން އެބަ ގެންދަވާ. މިގޮތުން ދެންމެ އަޅުމެންނަށް މި ގެނެސްދެވުނީ އަލިފް އަލިފް ފެރިދޫގަ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް އަލިފް އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގަ ވެސް ރަށްރަށަށް، އަލިފް އަލިފް އަތޮޅުގެ ރަށްރަށަށް ވަޑައިގެން، ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރުން ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލު އެބަ ކުރައްވާ. އަދި ޚާއްޞަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ މިއަންނަނީ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ޚާއްޞަ ބައްދަލުވުންތައް ބާއްވާ، އެ ބައްދަލުވުންތަކުގަ އުއްމީދީ ވާހަކަފުޅުތަކެއް ހިއްސާކުރަމުން، ޚާއްޞަ ގޮތެއްގަ ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން ގެންގުޅުއްވާ ތަޞައްވުރާ، ރަށުގަ މިއަހަރު ތެރޭ ފައްޓަވާނެ މަޝްރޫޢުތަކާ އަދި ނުވަތަ މި ރަސްމިއްޔާތުތަކުގެ ތެރެއިން، މި ބައްދަލުވުންތަކުގެ ތެރެއިން އެކި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުންފުނިތަކާ ހަވާލުކޮށް އެއްބަސްވުންތަކުގަ ސޮއިކުރަމުން އެ މަންޒަރުތައް އަޅުމެންނަށް މި ބައްދަލުވުންތަކުގެ ތެރެއިން ފެންނަމުން އެބަދޭ. ކުރިއަށް މިއޮތީ އަލިފް އަލިފް ފެރިދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ބައްދަލުވުން. އެ ބައްދަލުވުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށުމާއެކީގަ ބައްދަލުވުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން މި ކަވަރޭޖް މިވަގުތަށް މެދުކަނޑާލާނަން. އައްސަލާމު ޢަލައިކުމް.